안녕하세요. 요정 실시간 키나일입니다. 다이어트 지금 오후 8시인데 라면을 부셔 먹고 있습니다. 아무튼 좋아요 한 번씩만 부탁드리고 재밌게 봐주세요. 소백? 그래. 4, 5, 6 11, 12 26 내 소원은 홍보 영상 올려주라. 근데 차탕이 왜 이렇게 기분이 나빠 보이지? 설마 지금 이거 진 것 때문은 아니겠지? 뭐지? 안녕하세요. 요정 하이입니다. 다이어트 네? 뭐가요? 차탕이라면 얼마 전에 차탕이랑 같이 적응 영상을요? 혹시 링크 좀 주실 수 있을까요? 감사합니다. 이게 무슨 여러분 저랑 차탕이랑 소개하다가 제가 이것을 홍보 영상 올려달라고 제가 부탁한 거예요. 그리고 저 이거 말고는 차탕이한테 홍보해달라고 한 적 한 번도 없습니다. 홍보에 히읗자도 안 꺼냈어요. 못 믿으시겠다면 어제 실시간 돌려보기 하고 와주세요. 그대로 남아있으니까요. 차탕이 영상에 나온 그 증거사진 있죠? 그것도 원본으로 나오고요. 너 보고 와서 왜 풀리셨으면 좋겠네요. 그리고 차탕아, 너 보고 있는 거 다 알아. 시청자 목록에 떠. 왜 그러는 거야? 소리 재밌게 잘해놓고 갑자기 적응 영상 올리고 진짜 소름돋아. 나한테는 네가 여태까지 했던 행동들이 다 거짓이었다는 걸로 느껴지는데 아무튼 반박이십니다. 그리고 차단도 할 건데 차단하기 전에 마지막으로 오늘 안에 영상 안 내리시면 저도 똑같이 저게 올릴 테니까 그렇게 아세요. 토끼 컨셉이시군요. 토끼 바이러스? 그게 뭔데요? 네. 입니다. 지금 토끼 바이러스가 퍼졌는데요. 토끼가 들린 마스크
치거나 최근 일주일 안에 당근을 먹었다면 걸리는 것으로 알려졌습니다. 바이러스에 걸리는 이름이 토끼로 바뀌게 되고 말이 안 나오며 깡총깡총이라는 말밖에 안 나온다고 합니다. 이 케이스는 어쩔 수 없지만 당근을 먹지 않는 것과 밖에 나가지 않는 것 때문에 현재로서의 예방 방법이라고 합니다. 그럼 이상입니다. 감사합니다. 나 어제 당근 먹었네. 깡총깡총. 깡총깡총. 우와, 돌아왔다. 깡총. 우와, 감사합니다. 하하, 정말 뜬금없고 연관성 1도 없는 스토리. 와. 네, 여러분, 아무튼 그럼 전 이만 실시간 끌게요. 시청해주셔서 감사하고 재밌게 보셨다면 구독 한 번씩만 눌러서 하리보가 되어주세요. 알림 설정도 해주시면 제 영상이 올라왔을 때 알림을 받아보실 수 있어요. 그럼 진짜로 안녕히 계세요. 지금 오전 2시라 너무 졸려서 급하게 영상 마무리하는 중 양해 부탁드립니다.